My life is fitting。哦，一口落去飽晒。今天120的泰铢买了这些虾，给它剥成这个样子就行了。老规矩，先用盐水洗一遍，然后苏打水去泡它。半颗柠檬。My life's pure. I saw an angel. You're beautiful. It's true. Don't know what to do. When she thought that I should be with you. 你带到原来去了。饭前先垫一下肚子哈。这肉还挺香的。我靠！我腌的这么好吃啊！你试一下，好甜啊，好不好？哦，等等先啦，你食先啦。嚟啦！你想吃雞粉嗎？唔想啊。一定要食啊！讓你嘗一下，怎麼樣？唔錯，好好，好食。是吧？我好吃還是你腌的好吃？好似你應該好食啲。因為入味啲啊。很入味了。好靚。姐妹們一定要試一下，又簡單又好吃。一定要新鮮喎，要買新鮮喎。冇新鮮冇呢個效果。哇，好讚！來口三文魚。知道，知道我先嚟嘅。三文魚，哇！呢口別出嘅，可以咬一半，太厚了。另一本。往里点这个汁。我食一口啲。哇！好嘅。係咯。我個 favorite salmon fish raw one。這2塊給你。好，你食晒，等我幫你食晒佢。好的。今晚晚餐仲要食係嘛？晚餐還要吃了它。這個是下午點心，下午茶。哪裡夠飽？係咯，仲要出去食嘢嚇。唔煮啦，今晚我。出去食 ，OK。
还有味道。虾很新鲜，做出来就这个效果。留6只虾给你好吗？